法律。 國家。 國家。 國家。國家。 佢去過當多國家。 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 二、代表。 代表。 你代表麼个你知無？老弟代表班項去比賽。 這代表麼个你知無？老弟代表班項去比賽。 三、臺灣。 臺灣。 臺灣人。 臺灣人。 四、政治。 政治。 政治。 政治人物。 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 五、政府。 政府。 政府。 政府愛尊重民眾。 政府愛尊重民眾。 政府愛尊重民眾。